慧玲平安。好，時間已經到，兄弟姊妹大家平安，咱做伙來祈禱。疼痛阮的天父，感謝你的恩典，予阮閣一擺透過網路，阮欲對佇阮的靈性的基礎啊，一寡需要的真理來了解。今仔日阮也欲進入佇十條誡啊的誡命的了解，也向望阮佇阮的生活中間會通用按呢來幫助阮來活出閣較合佇主的旨意的生命。阮將今仔日的時間來交託佇你的手中。阮也特別欲為著梅子姐來祈禱，也懇求主你佮伊相佮佇底，伊佇病院接受治療這檢查的中間，也懇求主你親自來成做伊的幫贊佮醫治。佇你的面前獻上祈禱，靠主耶穌基督聖名求，阿們。好，今仔日咱欲講著十條誡啦，吼，誡命的中間會講著兩个部分，就十條誡佮新的誡命，吼，咱後禮拜才來講新的誡命這个部分，吼，但今仔日小可會去講著，吼，佇十條誡第一个出現的所在是佇出埃及記20章第3節到17節遮。佇這个經文整理出來第十个誡命，就是講我以外，你袂當有別个上帝。第二誡是講毋通為著家己雕刻偶像。佇後壁有說明，吼，伊講無論佇天頂、地上、地下、水內所有的物，攏毋通做伊的像，也毋通敬拜伊，毋通來服侍伊，因為我耶和華你的上帝決斷無容允別个上帝匹配我。怨恨我的，我歸咎伊的罪，對爸到囝到三四代。疼我、守我誡命的，我施恩予伊，直到千代。第三條誡是講，毋通濫三稱耶和華你的上帝的名，因為濫三稱伊的名的，耶和華的確無用掠伊做無罪。吼，第四誡是講著著記得安息日守伊做聖。吼，第六日，六日應來應該著無做你一切的工，獨獨第七日就是耶和華你的上帝來守的安息。這日你佮你的囝、查某囝、奴僕、女婢、精生以及所住佇恁中間的出外人一切的工攏袂通做。因為六日內耶和華創造天地海佮彼中間的萬物，第七日就煞。所以耶和華賜福予安息日，設立伊做聖。第五誡，著孝敬你的老爸、你的老母，予你的日子佇耶和華你的上帝所賞賜的地得著久長。第六誡，毋通害死人；第七誡，毋通行姦淫；第八誡，毋通偷竊；第九誡講，毋通做假的見證陷害你的厝邊；第十誡，毋通貪你的厝邊的厝，也毋通貪你厝邊的某、奴僕、女婢、牛、驢，以及你厝邊所有一切的物。好，咱知影十條誡是摩西所對上帝領受，然後伊頒布的這个誡命啦吼。嘛會是通講是摩西經典的基礎，也有人講這是猶太宗教，抑是講基督宗教的一个憲法吼，一个一个足足重要的一个基礎吼。嘛成做咱這馬基督宗教一个真真重要的基礎來源。咱會講著新的誡命佮十條誡這中間的關係吼。基督宗教唯一這个唯一神論啦吼，獨一神論的基礎是對這个所在來吼。所以咱來看著講，耶穌基督咧建立著彼個疼的團契的這个基礎，也是對這爿來吼。傳統上，咱將十條誡分做兩个部分吼。第一个部分就是對第一誡到第四誡，這个部分是咧講著人佮上帝的關係。第二个部分是對第五誡到第十條誡咧規範這个信的人佮人的這个關係啦吼。這个分法有牧師感覺愛閣較斟酌去分啦吼，因為等下我會去講著我的想法啦吼。佇透過十條誡的分類，咱通通知影講十條誡基本上佮耶穌基督所咧講的這个新的誡命是分袂開，抑是講彼个基礎是相仝款的吼。十條誡是耶穌新的誡命的基礎，因為耶穌伊有講真清楚，伊毋是欲來廢除律法吼，是欲來共伊成全啦吼。咱中文的翻譯叫成全，原文翻譯做英語叫做 fulfilled 吼，去共伊充滿吼，就是欲去共做予好勢按呢吼。所以也有人講耶穌基督共十條誡共伊簡化啦吼。也有人講耶穌基督只有將這十條誡來歸類歸兩類按呢啦吼。啊，有人講伊是重新命令吼，去重述這个命令。啊，也有講佇耶穌基督是重新來解釋吼，來解釋這个命令。我想無論啥物款的觀點，就是已經表達講新約的誡命佮舊約的誡命是袂當分割的這種的真重要的連結啦吼。所以耶穌講吼，拄才牧師已經講過，伊來是欲來成全律法，毋是欲來廢除律法吼。請咱會記得。所以，若有人主張講現代基督徒毋免讀舊約，這是完全錯誤吼。舊約佮新約是無法度去共分割，吼，無法度去共分割。羅馬書第八章三十七節到三十九節，佇保羅先生會講真清楚，靠著疼咱的彼个主，咱佇這一切頂懸就得勝有剩啦，吼。所以深信無論是死生，抑是天使掌權的，是現在的代誌，是將來的代誌，是有能力的，是佇懸天的，佇深淵的，或者是任何別个受造的物，攏袂當叫咱佮上帝的疼來隔絕。這是啊，這个愛是佇咱佮主佇耶穌基督內底吼，所以這內底咧講著彼个關係是咱佮上帝的關係，閣佮耶穌基督的關係吼，所以毋是有會當省佗一个方面啦吼。所以人佮天父上帝的關係，人佮耶穌基督的關係，人佮人的關係，攏是對上帝的疼，嘛是對咱對上帝的疼來吼。這个疼的要求就是誡命的基礎啦吼。所以我的建議會共第四條誡小可做一寡切割。其實第四誡是會當連接對上帝的疼佮對人的疼吼。這個中間，伊是一个 bridge，一个橋梁啦吼。咱共切開是較感覺較傷過二分法去啊吼。啊，但是就是講，彼个對疼人，親像耶穌基督的新的誡命講，第二條也相相相款吼，啊，彼个意思是就是按呢吼，就是接過去啦吼，你袂當分割啦吼，啊，所以咱用分割的方法來去了解，就是講第一條誡佮第四條誡的頭前半段咧講著佮上帝的疼關係，啊，藉著第四條誡按呢來接續來對疼人吼，按呢，所以第四條誡後壁段到十條誡是佮疼人有關係的部分。好，啊，咱一个一个來思考啦吼，就是講，我以外袂當有別个上帝，啊，這就真清楚啊吼。佇出埃及記三十四章十四節，摩西佇這个所在閣較清楚講，毋通敬拜別个上帝，因為耶和華的名叫做獨一的吼，獨一的，就是講唯一的啦吼，唯一的無閣有別个人吼，啊，袂當敬拜別个神明吼，啊，佇十條誡誡命內底是講，不能用別的神明來跟上帝匹配哦，吼，這是佇台語講來比拼也好，抑是講共設做一个，抑是講囥做仝的位置咧敬拜吼，大概是這樣的一個概念啦吼，就是講，親像彼得講的，抑是以賽亞講的，講佇這个世界吼，無有賞賜別个救恩吼，就是唯一一個而已吼，the only one 吼，按呢吼啊，所以中文的聖經翻譯這較較彼个記寫的吼，啊原文的意思是講是嫉妒的吼，啊伊就是意思是講，佇上帝的心內無有法度容忍咱共別个佮伊來比拼，囥鬥陣咧敬拜按呢吼，所以佇佇佇對佇基督宗教也好，抑是猶太宗教落來，就是講這个上帝只有一个對象按呢爾吼，無有別个。所以意思是講，上帝對去敬拜偶像的人會是一个親像咧嫉妒仝款的，遐爾仔無法度容忍吼。咱講目睭內底無法度容忍一粒沙，彼個意思，彼個感覺啦吼。所以就是講，只有一个上帝，無有別个吼，絕對無有別個。使徒行傳這是啊彼得所咧講的，除了伊以外，無有別个拯救，因為天頂地下無有賞賜別个名，咱會當靠著伊來得救吼。所以這已經真清楚吼，無有其他的會當來代替，抑是比拼，抑是囥鬥陣。佇提摩太前書第六章15節到16節啊，真清楚表達上帝的特別啊吼，種時教吼，啊，彼个會通受呵咾獨有的權能的吼，伊叫獨有吼，萬王的王，萬主的主，彼个獨一袂死，蹛佇人袂通靠近的光內底，是人袂捌看過伊，所以佇這个所在，伊嘛真清楚來表達，咱的救恩是對佇彼个獨一的吼。無閣有人比伊較大，是萬王的王，萬主的主啦吼。所以這位獨一的真神，佇希伯來文的中間咧講著伊，其實是三个複數。啊，這牧師捌有幾若擺共咱講著，佇創世記第一章第一節，起初上帝創造天地，吼，上帝創造天地，欸，這个上帝是上帝的複數的形式啦吼。所以佇創世記開始，這種三一上帝的概念就存在啊吼。伊有三个，但是伊閣是一吼，所以彼个獨一佮三是這是一个佇哲學思考上面啊來論的東西啦吼。啊，伊咱無法度去共伊講，這個三所以它不是一吼。佇信仰的頂懸就已經真清楚啊，啊，親像佇創世記咧講著創造人的這个部分，啊，上帝講欲用咱的形象吼，佇遐嘛是用複數哦，毋是用單數吼，咱的形象，啊，這个咱的形象，照咱整個聖經共看起來，閣照著無偌久進前牧師用馬太福音28章18節到20節咧講著的大使命的時，咧講的講爸囝聖神的名吼，所以這个咱的形象，就是咧講著聖父上帝、聖囝上帝佮聖神上帝的形象，吼，這个概念啦吼，佇創世記內底，其實這个上帝複數的形式，就已經足清楚，佇這个所在咧交代啊，包括閣來的這个讀經的分享的中間，也去講著這个亞伯拉罕去接待著三个人客去𪜶兜吼，這是上帝本身，抑是講上帝的使者，這嘛是三个吼。其實佇聖經的中間不斷咧顯示著上帝是一個用三个的角色也好，抑是講用三个款式來向世間人來顯現吼，大概是按呢吼。所以咱知影聖父上帝、聖囝上帝佮聖神上帝，這个父囝聖神的名，這个概念啊，咧表達是一个獨一唯一的上帝，伊佇無仝款的時代，伊無仝款的需要的時，用無仝款的形式，咱人來顯現啦吼。第二誡是咧講著雕刻偶像吼，啊，雕刻偶像，咱講拜偶像到底是啥物款的物件吼？其實，佇誡命中間共咱講真清楚，天頂、地上、地下佮水內底所有的形象攏袂當共雕刻。但是咱會當閣較闊去共伊思考吼，去共伊思考吼。啊，這個概念其實佮後壁咧講著彼個行姦淫的部分也真相同啦，就是講，你無拄拄愛刻一個形象，佇你的心目中，若有一個物件的地位比上帝較懸，你感覺伊會當影響你的性命，按呢，這彼個就是已經是偶像啊吼。耶穌咧講著行姦淫嘛是按呢，你心內底若動了彼種邪念，啊，你就是行姦淫，吼，仝款啦吼。所以連伊會閣講著彼個部分吼，啊，倒轉來。現代真濟基督徒其實攏有彼種偶像觀念吼。我捌拄著彼個基督徒，伊若買車，所有的車後尾字攏一定是愛買七，伊就開錢去買七，伊就感覺講這就代表我的信仰。啊，但是買七，抑是講買十，抑是講十字，就一定代表你的信仰是較好嗎？吼，這是予咱去思考的吼。你的車一定愛著有漆才會使。啊，你若無漆，敢無代表你是基督徒？吼，當然我無否認講七代表基督徒，啊，佇聖經來講，彼是完全的數字，吼。嗯，十字嘛代表十字的支座，嘛代表十字的門徒，攏無毋對。但是講你若準無有這個數字，袂使一個時陣，按呢就有危險啊，吼，這就有危險。啊，所以，這擺的偶像的概念其實真濟啦，吼。比如講，有的人就是已經去予手機縛掉的啊，哦，伊無論啥物款的時陣，就是一定愛有手機，啊，無手機吼，啊，就有彼種咱講的講彼恐慌症吼，啊，抑是按怎吼，啊，這攏是開始有問題啦，吼。所以佇現代其實猶閣有真濟吼，啊，佇古早像這種這是佇舊年的3月初十、初九，咱聖歌隊去佇鹿港教會啊，去遐分享的時陣啊，請伊執事帶聖歌隊的兄弟姊妹去出去街仔路行，啊，知影鹿港吼最多的就是咧賣神明的吼，啊是賣神明桌的啦吼，啊這偶像吼，我是歹勢去共翕後壁吼，你若去看伊後壁攏烏一个空，吼，這烏一個空，當伊若翕用好啊，人買去吼，親像後壁這吼，這後壁這攏用好啊，人若買去的時陣吼，就愛有儀式呢吼，愛儀式佇後壁吼，有一个空伊內底就囥香，閣囥雨神，這佇𪜶的禮儀內底叫做入神啦，吼，哇，這個是偶像內底有神咧，啊，其實彼就毋是，彼就雨神呢，吼。啊，但是一般民間宗教的人就信信信，吼，嘿，好。啊，是毋是會當用十字架？當然是會使。但是你若講十字架，就成做你唯一的追求的對象，吼，按呢就嘛有問題。好若親像有人的車後壁一定愛搭魚仔，結果魚仔搭落了，車攏佇彼高速公路烏白駛，吼，啊，這是咱愛去思考的物件啦，吼，嘿啊，任何物件攏袂當代替上帝佇咱生命中間彼個地位啦，吼，啊，佇古早有一段時間，攏有彼種聖物崇拜，聖物崇拜嚴重到啥物程度呢？比如講，佗一個聖徒伊的頭毛啦，吼，啊，伊的物件，這好若親像佇民間宗教，咱有一段時間吼，一個桃園的吳姓的某個政治人物啊，伊就去中國去領啥物貨，領啥物佛牙啦，吼，佛指啦，吼，啊，彼種的來佇台灣吼，啊，就敢若彼足聖的按呢吼，啊。這個佇民間宗教會較濟吼，但是基督徒的當中，真的就沒有嗎？我不認為哈，很多人也都會有這樣的一個迷思啦，吼，一個迷思哈。佇中古時代啊的嘛發生這種問題哈，但是過之或是不及都不好啦哈。比如講，佇加爾文改教的時期，啊，伊的同伴中間一個叫做慈運理的吼，啊，伊對佇彼個這種偶像崇拜的足激烈吼，伊甚至用武力吼，用武力。伊彼陣仔佇改教了後，佇瑞士有真濟的教會內底攏去予伊放火燒，啊，彼個彩繪玻璃去予摃破了了，內底的鋼琴、內底的管風琴，吼，攏去予啊，獻佇外口去燒吼。慈運理是足偏激的啦吼，足偏激的吼。啊啊，所以伊感覺講，來禮拜堂內底就是白白，啥物攏無吼，上好按呢吼，你會當專心敬拜。但是我還是存疑啦，什麼都沒有，你就一定可以單純敬拜上帝嗎？這是不是絕對的啦吼？這不是絕對。啊，所以有真長的一段時間，改革宗對禮拜堂的建築就已經失去了思考的能力吼。啊，有真濟教會新的教會伊起起來了後就四不像啊，也沒有什麼象徵的東西吼。我想這個是咧欲按怎幫助咱佇彼個禮拜堂建築中間，抑是講佇禮拜堂的設計中間去做一個思考啊，避免偶像化，但是嘛愛有一寡特殊的象徵的意義的物件，因為咱咧面對的毋是干焦咱基督徒爾爾，咱的建築物欲按怎成做一個活的扛棒啊，予經過人就知影講，哦，這代表教會，代表基督教會，代表長老教會，代表三級教會，真清楚吼。咱欲按怎用按呢吼？啊，這是咱的思考佮提醒啦吼，佮提醒。啊，所以佇咱的中間，咱的環境的中間，這個偶像其實真真濟，拄才牧師有小可提著啊。一個真𠢕講道的牧師，一個會曉醫治的牧師，啊嘛真有可能就變做偶像啦吼。啊，歌星吼，明星啊，甚至咱講的棒球明星等等的這，攏嘛有可能變做咱的心目中的偶像吼。咱有真濟的誘因會予咱佇信仰頂懸來迷失吼。大衛嘛捌啊，大衛伊就因為一個美女的關係吼，予伊迷去，所以伊就用計謀害伊這個查某人的先生，啊派伊去前線，啊刁工共害死，啊這就殺人嘛，啊伊就得罪上帝啊吼，伊閣伊按呢為著按呢來犯姦淫嘛吼，等等這个吼，所以大衛嘛捌拄著這種的問題吼，介介濟人其實攏有啦吼。好，第三誡，咧講著袂當濫三稱上帝的名，妄稱上帝的名啦吼，袂當濫三稱上帝的名吼。比如講，有人就凊彩講代誌，講講的，就是講吼，啊，我咒詛吼，啊，我上帝吼替我做證明啦，按怎按怎按呢啦吼。啊，有一個笑話啦吼，啊，彼是一個事實的笑話吼。佇美國有真濟彼種無神論的人吼，啊，無神論也有神學家吼。啊，佇這個一個足出名的無神論神學家，我袂記伊啥物名吼，但是我這個文章故事我捌讀過吼，就是講，伊真𠢕佮人辯，辯甲吼真濟彼個基督徒，抑是講其他的人攏辯袂贏伊啦吼。但是你知影吼，啥物款的人吼會予遮的人感覺足煩的，就是記者。記者共一個問題，當共你問10擺、100擺，予你遐煩甲吼。有一工，這個足出名的無神論的神學家，去予記者問講吼：你感覺真正這個世界無上帝嗎？吼，伊當吼起受氣，你知無？吼，伊講我用上帝做證，這個世界無真正無上帝吼。這句話一出來吼，彼新聞報足大的按呢吼。啊，真濟時陣咱會用濫三稱上帝的名吼，這種問題佇佇美國彼種西方的基督教國家，其實我感覺足嚴重啦吼，就是講，凊彩講一句話吼，啊是啊是咧有驚訝啦吼，抑是講著驚啦吼，My God，Jesus 吼，𪜶伊攏會掛在嘴巴啦，可是對他來說這是沒有意義的，吼，對𪜶來講是無意義，但是這基本上是，原來就是會當歸佇這類啦吼。妄稱上帝的名，我想有真濟牧師攏捌舉過這個例啦吼，就是講一個查埔囡仔啊，看佇教會內底一個查某囡仔，伊真佮意，啊伊就共彼查某囡仔講吼，我昨昏吼啊聖神共我啟示吼，講你著愛一定愛嫁予我。結果彼個查某囡仔無嘛無咧軟吼，回頭就講吼，聖神嘛拄拄好共我講，啥物人攏通嫁，就是干焦你袂當嫁。啊，這兩個人攏妄稱上帝的名啦吼。所以這佇咱的生活中間，基本上攏真容易犯的問題啦吼。耶穌對這个代誌就是講，你愛做會到的代誌，你才通講的，因為伊講你毋通咒詛，嘛毋通指天，嘛毋通指上帝的寶座吼。天就是上帝的寶座啦吼。啊，這个塗跤是伊的跤踏椅啦吼。啊，嘛毋通指著耶路撒冷咒詛啦吼。啊，嘛毋通指家己的頭毛。耶穌講，你無才調，予你的頭毛變烏，抑是變白。你若是就講是啦，毋是就講毋是。若閣加講，就是出佇彼个邪惡的。邪惡的意思就是講，evil 啦吼，就是出佇撒旦啦吼。所以這是耶穌對咒詛的看法啦吼。你莫共上帝拖來做你的彼个靠背啦吼。就是講，你應該講是就是，毋是就毋是，你無需要去講啊，上帝對我作證啦吼。嘿啊，這是耶穌佇這个所在所咧教示啊，是講教導的一个代誌啦吼。毋通用上帝的名去證明家己講的話。有一寡人，伊佇咧分享的中間，啊，甚至講佇徛佇講台咧分享的時陣，啊，伊毋是咧解經，伊是引伊會引用足濟聖經，啊，其實伊引用聖經，毋是咧講聖經，是用聖經來證明伊家己講的話。我毋知咱捌聽過按呢的無吼？啊，我有幾幾擺機會捌聽過啊按呢的一種分享的內容吼。啊，我感覺這是嘛愛真細膩啦吼。咱特別是佇講台中間，咱咧分享愛分享上帝聖經內底的話，啊，然後佇應用佇咱的生活中間，毋是用上帝聖經的話來證明我講的是對的吼。按呢，這是有差別啦吼，這有差別吼。所以耶穌基督就講真清楚，是就是，毋是就毋是，你無需要咒詛。你若濫散咒詛，就是濫散稱耶和華的名啦吼。所以無論按怎，就是你著愛照著聖神的感動，共你講的，愛彼个事實啊，愛按呢啊，而且講著啊，你著愛做會到吼，毋是用著上帝的名來達到家己的目的吼，這是有真大的差別啦吼。啊，妄稱耶和華是一種欺騙啦吼。嘿，妄稱耶和華就是一種欺騙嘛，因為彼毋是上帝予你的意思啊吼。所以佇聖經的中間，咱捌看過有彼種假先知啦吼。啊，有假教師啦，吼，啊，這東西，這種的，就是攏妄稱耶和華的名字啦，吼，就是講，佇特別是咱看著以賽亞咧面對，抑是講以利亞咧面對遐个假的這个祭司，吼，假的先知，𪜶嘛是講哦，攏得著啟示啊，吼，啊，其實攏毋是吼，啊，遮个攏是妄稱耶和華的名，吼，攏是佇彼个白冊頂懸啦，吼。哦，這我咧臆的啦，吼，這無事實啦，我臆的。哦，這擺版權的概念吼，佮這个吼，上帝的名是專利的吼，獨一真神啦，吼，啊，這个吼啊，基本當然是這樣的一個概念，袂當有代替的吼，袂當有代替。啊，這个就是講咱佇咧信仰的中間，咱咧尊重上帝是獨一的，無有代替，你袂當濫散用的，吼。那因為按呢，所以咱基督徒對佇版權閣較愛尊重，閣較愛細膩啦吼。啊，親像4月13去嘉義南門啊的獻詩了後，就𪜶有人來討咱最後一條的這个祝福差遣的詩歌的譜啊。了後我就馬上寫 LINE 予𪜶的同工，我有共伊說明講，阮用影印的原因是因為當初是阮出版的時陣，阮佇加州出版，這个出版的數量無濟啊，我是算出版人啦吼，所以我阮知影數量不多，所以我們同意可以用這樣子，但是我請他不要再繼續傳下去哈。我說繼續再傳下去，產延伸的版權問題，我就不打包票了哈。所以這个物件咱著愛我呢愛去說明，愛去尊重啦吼。好，用先知的角色來解釋這个誡命，就是講，當上帝若共咱啟示，叫咱著愛講的話，吼，先知的意思就是，職責就是講，上帝交代你講講啥物話，你應該講一句袂當加，一句嘛袂當減，吼。所以咱看著耶利米書，伊就講，耶和華上帝親手換我的喙，對我講，我已經將應該講的話傳予你看，我今仔日設立你佇列國列邦的中間，啊，來講，就是欲來施行廢黜、拆毀、毀壞。啊，來摒倒、來建立、來建造吼，所以上帝交代吼，上帝說吼，啊，咱算有時講老師說吼，啊，這个你若無有上帝交代佇咱的內面的話，咱若去講就是妄稱上帝的名按呢啦吼。妄稱這个字啦吼，這个字的佇原文的意思是講無路用的啦吼。你講的這个話，毋是上帝所啟示交代，是一个真嚴重沒有用的話，吼，沒有用的話。所以佇這个字中間來講，是真嚴重的違背，但是嘛提醒咱，這是無路用的話啦吼。所以，佇親像詩篇24篇第4節所咧講的，就是手潔心清啊，無向虛假咒詛啊，無向詭詐的人吼，無做這个無意義的話啦吼，啊，毋是對上帝彼个所在來的是虛假的，啊，咱就莫去發出啦吼。所以這个虛假佮妄稱其實是原文是仝字啦吼，仝字按呢吼。所以咱大概知影原文的意思是這个意思吼。所以你無有上帝的授權，你講這是上帝交代你講的是無路用的，因為無有權柄佇彼个內底啦吼，無佇彼个內底吼。好，第四誡守安息日啦吼。第四誡守安息日，我可能今仔日講到第四誡就好啊吼。小可無啥爽快按呢吼。起初佇咱咧講出埃及記的20章的中間，咧講著第四誡，咧講著上帝的創造，這是佇出埃及記20章咧講這个安息日的誡命，啊，咧講著上帝創造，然後第七日安息的物件，佇申命記的理由就無仝款啊，吼，愛守安息日的這个原因已經無仝款吼，所以佇出埃及記仝款的守安息日的誡命，佮佇申命記第5章所咧講的是無仝款的吼，啊，伊的原因啦吼，所以我會共第四誡會分做頂半段佮後半段，就是因為伊的原因無仝款，啊，伊的目的是對疼上帝轉到對疼人按呢來吼。好，猶太人佮猶太教徒比較較保守的基督徒，就認為講安息日是叫人安息，所以啥物代誌攏袂當做。照字面來講是按呢的吼，所以摩西的律法誡命是按呢講，伊講這一日你佮你的兒女，奴僕、童生以及寄跤佇你的遐的人客，無論啥物工攏袂當做吼。這有包括遵守誡命的人，佮伊的兒女吼，這攏是吼，攏袂當做好。啊，這個問題就是按呢啊吼，這个猶太教徒也好，保守的教會也好，𪜶有足大的束縛呢。但是這个束縛吼，閣毋是一種足足一致啦吼，就是講耶穌捌挑戰法利賽人，𪜶兜的祭司若禮拜日跋咧崁底，伊欲共救無？伊一定共救啊！意思就是講，伊無法度真正接受彼個什麼都不做，伊閣無才調吼，所以有一寡矛盾佇咧吼。啊，這个矛盾對佇現代教會，遐个較保守的教會，真強調安息日，啥物代誌攏袂當做的遮的人，其實就是一個矛盾啦，吼，就是一個矛盾。啊，比如講，佇遮个教會內底，𪜶有人會插花無？有人會服侍做招待無？有人愛去開門無？吼，有人愛摒掃無？這攏是問題啊！吼，若照猶太人的接受安息日的要求吼，這个代誌攏袂當做，禮拜日攏袂當做。啊，若像講恁按呢時陣，咱這馬佇彼个中原國小，啊，這个咱所有的音控同工，吼，攏違反這个規定呢。吼，到底守安息日袂當做工是啥物意思？吼，我想這是欲予咱來思考，這是足嚴肅的一個問題啦，吼。好，第一個問題是講，安息日是佇禮拜六啦，吼。禮拜日是7日的頭一日啦。那按呢時陣欲愛真嚴格來執守安息日的時陣，那是按怎一寡教會保守的教會，伊佇禮拜日敬拜上帝？哦，當然伊會共你講這是過活節啊，過活節了後，咱就用主日敬拜上帝嘛。那按呢你已經拍破安息日的規定啊。吼，我欲講的是這个物件吼。所以咱佇思考這个物件，就是愛有一致性的吼。就是講，既然安息日會當被拍破佇主日來敬拜上帝，那按呢時陣安息日的規定是毋是真正照字面，啥物代誌攏袂當做？吼，這就是咱欲去思考的啦吼。所以第二个問題就拄才咧講講啊，煮愛餐的啦，摒掃禮拜堂的啦，吼，啊，是咧這个是毋對吼，開門的啦，發週報的啦，司琴的啦，吼，司琴的閣較嚴重，啊，指揮的閣較慘，手舉足懸的啊，吼，講道啊，吼，啊，講若牧師講道手攏袂當舉起來，因為猶太人認為講手若懸過肩胛頭，就是做工啊。牧師的祝禱哇，閣較違背，吼，音控同工開車的人，開福音車載人，所以猶太人吼，𪜶佇安息日佇拜六吼，𪜶去會堂咧做禮拜吼，𪜶無開車，𪜶攏用行路的，啊，咱做會到袂？吼，所以這个人到底是按怎，攏無咧守安息日，啊，包括咱遐講遐彼種，這種較保守的基督教教會的人，是毋是按呢？吼，這欲牧師用這毋是，咧欲批評啊，是講用這个物件，咱倒轉來思考安息日真正的意義到底是啥物貨吼？好，安息日咧敬拜上帝，這是無需要辯駁的，就是咱著愛一定有一工愛敬拜上帝，甚至咱逐工攏愛敬拜上帝，這沒有疑慮啦吼，這就是正確的吼。但是佇這个中間咧講，啥物代誌攏袂當做，到底是啥物？拄才有咧講著出埃及記20章，申命記第五章啊，這个經文的記載，咱來看伊的比較啦吼。守安息日真這真清楚，六日愛拍拚做工，吼，做你一切工。咱注意看這句哦吼，做你一切工哦吼，這句話是重點啦，重點就會跟後面有關係啦吼。好，啊，第七日是愛來敬拜上帝，吼，這無問題啦吼。所以開始就講，你佮你的查某囝啦、奴僕啊、女婢啦、親生啦、寄囥佇恁中間的人客啦，無論啥物貨攏袂當做吼。好，這擺來啊吼，這个理由無仝款啊。出埃及記二十章所咧講的是講上帝創造，然後第七日歇睏，所以定安息日。但是佇申命記吼，跟著不同的境況，他改變了守安息日的理由，抑是講要求。這个是愛𪜶會記得，吼，佇埃及做過奴僕奴才，上帝用大權能的手來共𪜶拯救出來，所以因為按呢愛守安息日。好，若用按呢做基礎，今仔日咱三峽教會，咱的兄弟姊妹，咱欲按怎思考安息日？咱的理由佇後壁遮會改變無？會，愛改變，毋是會爾，愛改變。因為上帝引帶咱行建堂的路，所以上帝將恩典賞賜予咱紀念這个日子，所以咱愛倒轉來敬拜上帝。好，倒轉來這句話啦吼。六日就是咱六日用這擺來講叫做五天啦，吼，週休二日嘛，吼。這五工你愛為著你家己的需要拍拚做工啦。但是當愛敬拜上帝的時陣，你毋通做任何利一切的工，不要為自己籌謀，在禮拜天敬拜上帝的時候，愛做啥物工？耶穌講真清楚哦，吼。咱佇申命記佮二十，佮出埃及記講著無仝款的物件，但是有咧講著愛予你遮的人得著安息啊，仝款啦吼。所以佇這个所在，咱著愛想講，啊，啥物人予伊安息？咱講有咧準備愛餐的人，予伊的遮的人來得著安息，吼啊，予佇你的身軀邊比你較需要的人得著安息，吼。當咱若做代誌為著欲予人安息，這个做代誌會使無？耶穌有幾若擺咧講著這个物件。路加福音第六章，耶穌有講著安息日的教導，而且伊講著真清楚，咧講著人子是安息日的主，所以安息日是為著上帝定的啦。既然咱咧講的三一上帝、聖父上帝、聖囝上帝、聖神上帝，那按呢耶穌對安息日的解說，他說了就算數。學生佇安息日拆麥穗來食會使無？耶穌講會使，因為人有枵的需要，所以咱有用愛餐。咱符合耶穌的教導吼。佇第六節到第九節，伊佇遐醫治一个人手孤焦，所以耶穌就挑戰伊救人好，抑是害人好？安息日會當救人無？咱倒轉來誡命講的，你愛予你的奴僕女婢，佮出外的人，佮眾生得著安息。眾生跋落崁底，眾生需要啉水，你安息日欲倒水予伊啉無？欲共對崁溪共救出來無？當然是會啊，吼，當然是會啊，吼。所以耶穌講真清楚，安息日醫病會使無？佇路加福音13章第10節到第13節，第17節，你講著耶穌醫治一個彎腰的婦人人。路加福音14章第1節到第5節，咱也看見伊按呢，伊法利賽人邀請耶穌做伙食飯。耶穌就問安息日醫病會使無？吼，所以咱咧講的第四誡的後壁，就是講你愛用疼上帝的精神，仝款來疼人。但是法利賽人的意思是講，因為你愛敬拜上帝，所以你袂當疼人，袂當做遐个代誌，什麼都不能做。吼，這就是有足大的差別啦，佮耶穌基督伊的教導有很大的差別。吼啊，耶穌基督對這个部分就較積極啦。吼，咱講佇後壁的所在吼，伊就講你毋通報仇，就愛疼你的厝邊親像家己。吼，這是牧師佇碩士論文，我咧寫基督徒倫理咧看對待的這中間吼咧講的代誌吼，啊，我用這个吼，所以耶穌佇第二个誡命就講第二个三，親像你按怎疼上帝，你就愛按呢來疼人。第四誡守安息日，基本上就是這樣的一個轉折啦，吼，一個這樣的轉折啊。所以咱若欲閣講著新的誡命落去，咱會閣較講較清楚佇這個部分吼。啊，新的誡命毋是一個全新的，就是咱拄才咧講講是十條誡基礎進一步來做解釋，來說明，閣來共伊濃縮，共這個十條誡要求對佇生活中間啊去共伊確實來見證出來啊。原文的意思講 fulfill 吼，去成全它吼，按呢。所以耶穌共已經講真清楚，伊毋是欲來廢除律法佮先知，吼，是欲來成全伊，吼，成全這個意思真清楚。啊，一點一滴攏袂去廢除，是欲來成全。這耶穌已經講真清楚啊，吼。所以，佇按呢的情形，耶穌閣這擺清楚來講，若你的義若無贏過經學師佮法利賽人的義，就袂當進入天國。意思就是講，守安息日的誡命，疼人的誡命，你就是愛去做在最小的人的身上啦。吼，誡命你連上細你愛去守吼。好，所以守安息日的誡命，咱就真真清楚啊，分做兩個部分。愛守安息日，愛去敬拜上帝。第二个就是耶穌所講的這個三親像，愛去疼人，愛去予人得著利益，愛予人得著這個安息吼，這個，所以耶穌嘛講真清楚，講我是恁的主，為著恁來洗跤，恁嘛著按呢來彼此洗跤。啊，我共予恁做這個模樣吼，恁著照我的去做。啊，去做是做啥？做頭前咱講的。佇安息日醫病，安息日予人食，吼，安息日來予人得著安息，吼，這是咱所愛做的，吼。所以，佇約翰福音繼續啊，伊是咧講，我賞賜恁一個新的誡命，著愛彼此相疼。恁若正按呢來彼此相疼，眾人就欲愛認出恁是我的學生啦，吼。好，按呢暫時到遮，好啊。講甲按呢有問題無？會當問無要緊。有無？第四條誡有較濟需要咱去閣進一步思考啦吼。就是講佇安息日內底，彼個誡命，佮啥物代誌攏袂當做，佮咱應該做啥？啊，咱對耶穌的教導來講倒轉來會較清楚啦吼。嘿，好，有人欲問無？牧師，我想請問你哦。好。安息日啊，我如果說，以我們現在這個世代來講，是說啊，如果是說你的利益、你的基礎是站在愛上帝、愛人，那你那一天所要做的工都可以。那如果不是的話，就是盡可能不要做，是這樣嗎？對，對，就是說，我們敬拜上帝的日子就是要全然奉獻啦，哈，就是時間上面奉獻，啊，來敬拜上帝，哈，啊，你不要說，其實你，比如說生活上面你是夠用的，可是，就很努力啊，吼！我每天都要拍拚做工課按呢啊，吼！我記一个吼，我拜三，啊佇阮厝邊遮買豬肉啦，吼！啊，我就共阮這个厝邊這賣豬肉，我講啊，你若拜二也無開啦，因為我知影伊拜一公休嘛，因為菜市攏無開，所以伊禮拜一公休。啊，伊這馬禮拜二嘛無開呢，我若問講啊，你是按怎無開？吼，伊講吼，我愛歇睏啦，吼，無倒轉來吼，手骨攏斷去啊啦吼。一個不是信主的人，他都知道他要休息，要讓自己的工作休息啊。上帝的安息日其實是一個恩典，好，讓我們在工作努力為自己工作的這個當中，讓我們可以休息，然後來敬拜他。好，現在會碰到一個問題，比如說有些人他必須要輪值。那基督徒可不可以轮值去上班？那当然這沒有違背安息日的誡命啦，吼，沒有違背。就是講，像我這禮拜咧講講，如果有人邀請我們禮拜天出去跟他出去去社交啊活動，那我們可不可以去？當然可以去，但是不要忘記你是一個基督徒的生命，去跟他們交往相處啊。那在公司的制度上，現在我們必須要去跟人家輪班、輪三班、輪禮拜天要同定，怎麼辦？當然可以啊。但是當你可以放下工作，可以敬拜上帝，來教會來愛上帝又服侍眾人的時候，要不要來？當然要來。好，這是我們從現代的生活跟工作制度來去思考，上帝給我們一些空間去思考，耶穌基督予咱一寡典範，咱去思考。但你沒有辦法，你一定要去做的時候，當然你就盡量去做，但是千萬不要忘記你那個基督徒的身份跟你的信仰生活的品質。按呢，啊，我毋知有回答你的問題無？嗯，有啦啊，不過我現在是想說，像我們基督徒啊，就常常有一些事情，你像平常沒有做的，就是就比如包括說什麼探訪啊，有些事工啊，什麼都排在禮拜天啊。那禮拜天就不是很忙。哎，對，就是很忙。然後，他的我們的利益就是說，啊，我們愛人愛上帝，所以在那一天我們有做一些不是休息的，是反而比平常會更累事情，然後都是在那一天來做這樣。是，其實也不見得就是那一天啦，哈。其實我拄才咧講講，對我們現在來說，我們每一天都要讀經，都在敬拜上帝，哦。那我們不是只有一天，以前，應該是說，在那個時候的背景來講，那個時候沒有禮拜堂，他們只有會幕，哈。從摩西的時代是只有會幕，所以他們就定一天，他們就完全停下來，把會幕搭好，那一天就全心的敬拜上帝。哦，彼有彼個背景佇咧。那在初代教會還沒有開始建立之前，以色列人是一年才回去聖殿三次哦。哎，我們記得這件事情哦，他們一年才回去聖殿三次哦。那這樣的情況之下，他們其他的時間怎麼辦？他當然就在個人的小會堂裡面去讀讀經典，哈，用這種方式，哈。啊，若用咱這馬現代人來講，咱這馬欲讀聖經足方便啊，咱欲靈修跟上帝建立關係都很方便。我們可不可以用週間去探訪？如果大家的時間允許，我覺得也可以啊。哦，比如講，咱這馬是拜五嘛，我們也是聚集在讀經，在敬拜上帝，在思考。禮拜三也有讀經禱告會啊。那我們現在是用網路了哈，我們希望禮拜堂蓋好之後，我們真的是回去實體的敬拜。好，咱嘛是咧組織吧？那是不是在主日，也不是在安息日啊？啊，所以我是講，我現在要解釋的是，很多人被安息日不可做工這個東西給束縛了啦哈。那我們要解釋的就是說，希望說，讓我們很清楚知道耶穌基督他的想法，他的教導是，當我們在安息日去做愛人的工作，其實是可以的，是應該的，也是原來在安息日的誡命裡面所教導的，只是因為有人誤解了他，變成自我束縛。啊，但我是欲解說這個物件。所以，我們不見得是在禮拜天各團契所有的聚會，哦，大家舞甲足忝的嘛，無一定啊。哦，我們可以選週間，哦，可以選週間，啊，可以做一些變化，都可以的，嘿，對。嗯，好，了解，謝謝，謝謝牧師。好，謝謝。還有沒有？好，啊若無，咱請嘉瑤長老帶咱祈禱結束，好無？好。我們一起來禱告。愛我們的父上帝，我們向你獻上感恩，謝謝你透過牧師的口，讓我們再次來省思十誡在如何應用在我們現在的生活當中。主啊，在這當中，我們知道，其實我們有時候，會不經意的在脫口而出，是用着一個輕蔑的方式，妄稱主的名，也讓我們在這個時候有更多的一些反思，我們應該要更管控好自己的嘴唇，也不要因着其他的一些想法或是意念，就來妄稱主你的名，也感謝你，讓我們在第四誡的安息日，透過牧師的口，也讓我們有一個全新的一個想法，全新的一個思考，就是主，我們在安息日當中，我們應該要去做可以去做對人有益的事情。父神，因為你愛的緣故，謝謝主，透過今天牧師的講解，讓我們有更多的思考，也求主你幫助我們在不斷的在這樣的省思我們信仰的核心的時候，主你的你就真的讓我們有更深的對你的了解，也有更深的能夠更好的來在生活當中來實行。父神，我們謝謝你，帶領我們今天的時間，我們這樣的禱告感謝，乃是奉靠主耶穌基督的聖名，阿門。阿門。好，謝謝，謝謝大家。老師，謝謝老師。